গান গাই আর বউত সুখে শ্বশুর বাড়ি যাই। হাছাউ নি, আমার বাপর বাড়ির লাখান হউর বাড়ি পাওয়াটা কিন্তু ভাগ্যর ব্যাপার। ও আব্বা। আসসালামু আলাইকুম ভাইসাব, ভালা নি? ওয়ালাইকুম সালাম। ইয়াল্লা, দামান ভাইসাব নায় বা, আমি তুমার শ্বশুর, আপন ফুড়ি বিয়া দিছি। সরি, সরি, মুরব্বি বেটা। কুন্তা আনতাম পারছি না, ছোটর দুইজন ঢুকা। ঢুকা, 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 ঢুকা। ও আব্বা, কিতা করতায় বা? অনো বইয়া গফ করলে অইবো নি, কও চাই? আমরারে কিতা ঘরো নিতায় না নি? না, হি ঘরো নিমু, অইলে কি দামান বেটার গেছে একটা জিনিস আমার পাওনা রইছে, অউ পাওনা আদায় করলে তুমারে ঘরো নিমু। মাই, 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 বুড়ার মাত হুনো বে, এরে হুনউক্কা, কুটা দিন না জানু। গত দিন আপনার গেছ থাকি আমি তিনটা বিড়ি খরচ নিছলাম, যাইবার সময় পাঁচটা দিয়া গেছি, আরবার পাওনা রইছে কইন কিতা? ও মে হালা, সরি দামান বেটা, খালি বিড়ি নায়, অন্য কিছু পাওনা আছে তুমার গেছে। চুমকি বাটু, বেটারে জিগাও, বেটা আমার গেছে কিতা পায়? ও আব্বা, তুমার দামান্দর কাছে তুমার কিতা পাওনা রইছে বা? কেনে, ইখান আবার কওয়া লাগে নি? আমি তান হউর, আমারে পাও ধরি সালাম করা লাগবো যে। ও আচ্ছা, অউ নি, শিকার লাখান মুখ অখান চুকা করি রাখি দিছো। এরে দামান বেটা, খবরদার, আমার মুখ শিকার লাখান চুকা অইলে তুমার মুখ হিয়ালর লাখান লাম্বা। কিতা, কিতা, কিতা? এরে হুনলায় নি বুড়ার মাত, এরে। সালমান শাহ যে নায়ক আছিল, তার মুখর ডৌল থাকিয়া 90 ডিগ্রি গুল মুখ অইলো আমার, আর তুমি কইরায় লাম্বা। এরে, বারবার বুড়া কইও না, বিয়াদবির সীমা রাখিও মিয়া। কিতা করবায়? মারবায় না কিতা? এরে হুনো বুড়া, বেশি যুদি মাতো আমার 17 টেকা জাগাত খাড়াইয়া দিবায়, এক ফাড়া দিবার দিতাম নায়। বাবা, কিওর তুমার 17 টেকা? আমার গেছে কিতা টেকা পাইতায় অইতায় না কিতা? অবশ্যই পাইতায়। কিন্তু গত কিস্তি যে আমি আইছলাম, আইয়া যাইবার সময় অউ রাস্তার মুখর দোকানর মাঝে একটা চা, একটা বনরুটি আর একটা আকিজ বিড়ি খাওয়াইয়া গেছি। ইখান ভুলি গেছো নি? ছি, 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 ছি। তুমি কিতা গো, হি? আমার বাপরে মাত্র 17 টেকার খানি খাওয়াইয়া অখন খুটা দিলাইরায়, অখানও জারতে পাররায় না নি? আর কম করছি না, বাজারো যুদি লেই, অউ হুটা চামড়া খান 17 টেকা বিকবো নি মনো করো? আমার বায় চাইও না, আমি আমার ফুরির বায় চাও। তুমার মতো বুড়ার গেছে আমার কি ফুরি বিয়া দিছি। এরে হুনো বা, হালা নায়, এমনে না, এরে হুনো। অউ ফুরিরে বিয়া করবার সময় 4 কিয়ার জমিন কাবিনে দিছি, মাগনা দিছো না, দলালর লাখান জাগাত খাড়াইয়া লেখিয়া লইলিছো রে পুত। এরে, বউত অইছে, আর না, আল্লার বাস্তে বন্ধ করো। এক কাম করো, আমার আব্বারে পাও ধরিয়া সালাম করো, সালাম করিয়া ঘরো আও। তুমি কইরায় নি? অয়, আমি কইরাম। অইছে, ইতার আর দরকার নাই রে পুত, উঠি যাও, যে সম্মান দিছো, আও ঘরো। আটো, অবস্থা করলে। 13। দে, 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 দে। 26। এই, 13 থাকি 26-এ যাই কিলান? 45। 45। 6। দে, দে, দে। 5। 3। 5 অই গেছে। 3 অইছে। আরে দে, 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 দে। 3। 4। ধরো, গোনা আছে না? আচ্ছা, দে। 12। 5। অই গেছে। না, 5 পর্যন্ত। অইছে নি? এবলা তুমার ফুরির লগে ফিরিত করতে দিবায়। করতে দিবায় নি তুমার ফুরির লগে? একটু মায়া দে, ভাই, এক গাল খান করা। রাগর বেটে। আমি কিতা তোরে কানো ধরাইছি কেনে? আমার ফুরিরে ডিস্টার্ব করতে না করি। এর বাদে করে নে প্রেম করতে। তে আর কিতা করতাম তে? কুনু মুখা গেলেও শান্তি নাই। যে আরো ফুরি বাগনির মুখা চাই না, খানি হলো তাবা মারবো, চড় মারবো, তে লাত মারি দিবো আমার কম্বলো মাংস বেশি। ইয়ালা 2.5 কেজি মাংস নাকি এখন লাতর মাঝে। এরে, সোনা ভাই, নু তুমার ফুরির লগে ফিরিত করার সুযোগ দিলাও না কেনে? সোনা ভাই, নু এরে, আমার লগে ফিরিত করলা। এই, বেল্লেজর বেল্লেজ, হাসি রইছে না, খাইতে নি পিঠা? এ বেটি, দেখরে নি কিলান ফাতলা মারের, হি? এরে হুন, অলান নানি তোর কথা হুনি হুনি আনি বউত ধুকা খাইছি রে, হুয়া বুঝছস নি, আর ধুকা খাওয়াত না, বুঝছস নি? আর একবার যদি ফাতলা মারার গান গাইবে নি, তাইলে ছাত্তি তোর মুখে দিয়া রাখি দিমু, খারাপর বাচ্চা। ও দেখো, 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 হুনলায় না, আমি তুমার লগে ফুরির লগে ফাতলা মারতাম মানে, আমি তো কইছি তাইর লগে ফিরিত করতাম, ও সুযোগটা দিলাও না কেনে? আরে দূর মুনাফিকর বাচ্চা, আবার কয় সুযোগ, এই জানো অলান কর নানি, গুয়া যেলান চিবাই নানি, দাঁতর মাঝে হারাই আনি, অলান তুমারে চিবাই দিতাম। এমন চিবানি চিবাইতাম নানি, একবারে ভালোবাসা তুমার মুখ থাকি হরাই দিতাম। চিবানির কাম নাই, পারলে ছাত্তি দি দুইটা বাড়ি দেও তারে। হাছানি, তে মারো, হ্যাঁ? ছাত্তি দি চাইরটা বাড়ি মারো। আমি সিনেমা দেখছি নানি, মারি খাওয়া বাদে নায়কর নানি প্রেম নানি শক্ত অয়, মারো। নায়ক নানি? মারো, মারো। খারাপ বাচ্চা। হাবাই দে, হাবাই দে, হাবাই দে। ইয়ালা, ইয়ালা, আটাও মারি দে বেটা। হাবাই দে, হাবাই দে। তুমার ফুরিরে এগু মারো। ওয়ালা। ফুরিরে এখানে মারতাম। খারাপর বাচ্চা। এই, তোর কিতা দুখ লাগে না নি? তোর মনর মানুষরে যেন তোর বাপে মারের। এই, এটা হুন, আসমান জমিন নানি, জমিনর নেড়াউড়া সাক্ষী রাখিয়া নানি, একবার তা কইলে আমারে I love you. আসনি, তো চোখ নেই দেবো। ওরা, কেলা তুই ওকে মারে না। এ, তার বলা কোন না, তোর লগে বিয়া অই যাও, তখন ফিটি লাইমু বাড়িত নিয়া। তোর অত বড় সাহস নি ফিটি? চিনস নি? তোর বাপরে চড় মারমু। আমার বাপে আরো হস মতো। এ বেটি, তুমি বেটাতে তার উপরে আত তুলিলা। আরে না, বেটা মানষর উপরে তুমি আত তুললা। এই হুন রে পুত, তুই কই যাইতে যাগি, বুঝছস? খানোখা বেজাল করিস না, খানোখা বেজাল করিস না। আমি চাইরাম না রে বাবা রে পুত রে, হায়াত থাকতে জেলো হামাইতাম তোরে মার্ডার করিয়া। যাইতাম না, আমি যাইতাম না, মাইর যখন খাইলিছি, অনো থই দিমু। এই, তোর কিতা দুখ দরদ লাগে না নি? সিনেমা দেখছ না, তোর বংশ দেখছ না নি? তুই জীবনে সিনেমা দেখছ না নি? ফেরতর ফেরত, তোর নায়কে মাইর খার তোর বাপর আতো, তুই উল্টা মারি দিলে। এক ধারা দুখ দরদ লাগে না, ফেরতনি, ফেরতনি কুনানোর। ও আব্বা, এগুরে কিতা করতায় বে? এত পিটা খাই, এত লাগে না, তার বাদে তো লাম্বা লাম্বা মাত মাতে। ছি। দিরাম, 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 দিরাম। ও বেটা, তুমি দেখছো নি খালি যে সিনেমা, সিনেমা বানাইরায়। সিনেমাত দেখছো নি নিশা সদাগরে উঠিয়া কয়, পাখি যখন পাখা মেলায়, বিলাই তখন হুকায় না। হয় না নি? জি না, ইখান কয় না, ওখান কয় যে না, পিপিলিকার পাখা উড়ে মরিবার তরে। কিতা কয়? পিপিলিকার। ওলা, ওলা, OLA, OLA, OLA. আব্বা, মরি দিবো, ছাড় দাও, ছাড় দাও, মরি দিবো। উঠ, উঠ, খরাফর বাচ্চা, দৌড় দে, দৌড় দে, দৌড় দে, খরাফর বাচ্চা। এই, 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 মুখ বন্ধ, মুখ বন্ধ, খরাফর বাচ্চা। তার বলা কুনানো। অত মাইর মারলো, এক ধারা দুখ দরদ নাই। এক ধারা দুখ দরদ নাই, ফেরতর ফেরত কুনানোর। পুরি জামারি ধরিল, ওলা আত তুলনি। যাই হোক, জারি লাইছি, কুত্তার লাখান জারি লাইছে। আমার ফিরিত মনে কর শক্ত অই গেছে। অত কুটলানি কুটলাইলো নানি। শক্ত অই গেছে আমার ফিরিত। এর বাদে এক ধারা দুখ দরদ লাগবো নানি। ফুরি জামাই হিসাবে বরণ করবা। এরে, আরেকদিন আইমু। এত কুমার তা না। আব্বা দামান বেটা, আইজ নানি তুমারে নানি চা পান সিগারেট আমি খাবাইমু। হেদিন তুমি খাবাইছো নানি আমারে 17 টেকা, আইজ তুমারে আমি খাবাইমু 18 টেকা। হুনউক্কা বাবা, এরে, আপনে কিন্তু বিল দিতে লেট করইন। হেদিনকুর লাখান দেরি করবা না, সকাল টেকা বার করবা, বুঝছইন নি? আহা, আমারে বার করতে দিও তো, আমার মিসকারর ভিতরে থাকে টেকার বান্ডিল। বুঝছি, ইটা অইলো ধান্দা মান্দারে কারবার। চিনি নানি আপনারে? না রে বা দামান, কিয়ার ধান্দা মান্দা? আমি মন্তাজ আলীর টেকা নানি, তুমার লাখান কত কুত্তা বিলাইয়ে খাইয়া। বাবাজি, তুমার কথায় আমি মাইন্ডও করলাম। আমার লাখান কুত্তা বিলাই কইলা কেনে? তুমার টেকা কদিন খাইছি? তুমি আমারে একদিন খাবাইছিলে, আমি তুমারে 13 দিন খাবাইছি। হিসাব আছে, অতা জান নাই। খুটা দিলে রে বা দামান, হকল সময় টেকা বারো থাকে না। ইটা বালিশর তলে থইবার লাগি রুজি করছো না কিতা? সালামু আলাইকুম। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা কে, কোথায় থেকে এসেছেন? আমরা অউ গাঁওর ফুয়াইন, আপনারে চিনলাম না। আপনে কে? ও মমতাজ চাচা, তাইন কে? তানরে চিনতায় নায়, তাইন মেমান। বাবা রে বা, কিতা যে কও, মেমান অইলে চিনতাম না কেনে? তারারে আমার পরিচয় দেও, দেও। ও আচ্ছা, পরিচয় দিতাম নি। ও বেটাইন, তাইন অইলা কি নানি আমার চুমকি বানুর, ইয়ে। বুঝিলাইছি, তাইন চুমকির হউর। আমার হালারে, এবলা বুঝছো। আমি চুমকির হউর নায়, হাজবেন্ড। ইতা তো ডাকাতি। আমার চুমকিরে তুমি বিয়া করছো নি? কিতা, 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 কিতা? তোর চুমকি? আরে, ও বাবা, এই হালায় কিতা কইলো? তার চুমকি মানে? কিতা কইতে চাইরে তুই? বাবা রে পুতরে, তুমি ভুল বুঝিও না। ইতা অইলা গি এলাকার বদমাশ ফুয়াইন, বুঝছো নি? কেনে হুনতা না? যেখান হাছা, ইখান তো হুনতে অইবো। আচ্ছা নি, এ তুমরা কিতা হুনাইতায় হুনাইলাও। আল্লাহ মালিক, ধুরো, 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 বা ইতা মিছা কাহিনী, ইতা কত দাদর বানাইয়া কইবা, ইতা হুনিয়া তুমি লাভ অইতো নায়। আরে বুড়া, আমার বউর নামে কিতা কাহিনী অখান কও। এই, কও চাই রে তুমরা, হুনি আমি। ওবা মুরব্বি, অউ হাসান ভাইর লগে তুমার বউ চুমকি বানুর বিয়া ঠিক আছিল। হ্যাঁ? আচ্ছা, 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 আচ্ছা। খালি বিয়া ঠিক আছিল। এরে, আর কুনতা আছিল না নি, প্রেম টেম? মারাত্মক প্রেমও আছলো আমার লগে চুমকির। হো, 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 হো। বাদে কিতা অইলো? বেটায় জাগা জমিনর লোভে বেটায় আমার চুমকিরে তুমার লগে বিয়া দিলাইছে। হ্যাঁ? কিতা রে? হ্যাঁ বুড়া, তার লগে বেইমানি করলে কেনে? ইতিফিল বাচ্চার লগে অত ধান্দা বান্দা কিতার লাগি? বুঝলাম না। আইজ মরবে কি কাইল মরবে রে, আস্তা শরীলে তো মরণর এক গন্ধ লাগে। বাবা রে, ইগু তিফিল বাচ্চা নায়, চামড়া টান মারি দেখো নানি, তুমার আমার থাকি অনেক শক্ত। অউক তা শক্ত, তুমি আর পারছো না। হবা যান, হবা। তুমি অখন কিতা চাইরায়? আমি কিচ্ছু চাই না এই দুনিয়াত, আমি আমার চুমকি বানুরে চাই। বাবা রে, কান্দিও না, তুমার আশা আমি পূরণ করমু। আমার চুমকিরে আমার বুকু থাকি ছাড়ি যাই। হউর আর দামান গেলা কই? কই গিয়া তুকাইতাম তানরে? আইলে আউক্কা, না অইলে নাই। কিতা অইছে? তুমরা ই দৌড়াইরায় কিতার লাগি? দৌড়িতাম না নি? তুমার জামাইয়ে যে যা দৌড় দৌড়াইরা আমরারে, ধরতে পারলে তো আড্ডি গুড্ডি ভাঙ্গি ফালাই দিবা। ও দেখো, হে কয় ধরতে পারলে। ধরিয়া যে বেটা পিটা দিছে, ইখান কস না রে বেটা। হে? ও কিতা কও? আমার জামাইয়ে ধরিয়া তুমরারে পিটা দিছে? ওই, ওই, আর কিতা কইলাম? কিতার লাগি? তুমি কেন বুঝরায় না নি? ও তো তুমার লাগিও তো পিটা দিছে। ও আচ্ছা, আমার লাগি নি? আমার লাগি অততা কররা, ইখান আমি বুঝলাম। আর দুই একটা দিন বুড়ার ঘর থাকি বারইবার আমি সুযোগ বার করিলিছি। দুই একটা দিন, দুই একটা দিন কইতে কইতে আর কতদিন অপেক্ষা অইলো? কও চাই। এরে, তুমার আমার ইয়ো তো ঠিকউ আছে, কিন্তু বুড়ারে চাইল দিয়া বারইতে গেলে তো একটু সুযোগ বার করতে অইবো। চুমকি, অপেক্ষা কিন্তু আমার আর সহ্য অর না। হুনো, সহ্য না অইলেও সহ্য করতে অইবো। কও চাই কিতার লাগি? তুমি এখনো বেকার, নাই তুমার চাকরি বাকরি, নাই ব্যবসা, তুমি আমারে না খাওয়াইবায় কিতা? হুনো, ধৈর্য ধরিয়া থাকো, বুড়ার থাকি একটু মালপানি আতাইলাই, এমনেউ আমি তুমার লগে যাইমুগি। এক কাম করো, যেটা করার জলদি জলদি করো। তুমি ফাহিমরে জিকাও, তুমার লাগি আমি কতখান কষ্ট করলাম। আমি তো জানলাম তুমি আমার লাগি কষ্ট কররায়, কিন্তু তুমার কাছে যে যাইতাম, নাই তুমার কিচ্ছু। এখন আমি গিয়া পড়মু তো বিপদো, আমার তো জোগাড় যন্ত্র করিয়া বারইতে অইবো, না কিতা? কও চাই। খেলাইছি কইয়া দিমু, তুমি কটাইর গাছে ঢিল মেরেছো। এই, এই, তুই ইবায় আইয়া মররে কিতার লাগি, কও চাই হি? দুনিয়াত অত জাগা থাকতে ইবায় আইয়া মররে কিতার লাগি? কিতার লাগি করে উছলাইরায়, কও চাইন তুমি তাইন, হ্যাঁ? ও ভাই, ও ভাই, তোর নেটওয়ার্ক জাগাত আছে নি রে ভাই? আমার সবটা জাগাত আছে, আর আমারে উছলানি লাগে না, আমি সব সময় উছলানিত থাকি। হ্যাঁ? হ্যাঁ, মারাইও না, হ্যাঁ, মারাইও না। এ মারাও। এখন কিতা কইতাম? কইতাম নি কটাই মিয়ারে আর মন্তাজ মিয়ারে, তুমি যেন পরকিয়া কররায়। এই, কিতা মাতছে ইতা পাগলর পাগল কুনানর? ও আফজল, তুই যাগি, বইনে তোরে নানি 20 টেকা দিমু, চকলেট খাইলাইস। তুই কিচ্ছু দেখছস না, কেউরে কইস না, হ্যাঁ? ইয়ালা, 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 আমি কিতা কানা নি দেখছি না? দেখা বাদে উত্তর কইছি, দেইখা লাইছি, কইয়া দিমু। এরে, আমি মিছা জীবনেও মাততাম পারি না, আমার বংশর মাঝেও মিছা মাতইন না। আমরা অইলাম গি সত্যবাদীও। বাদ দে রে বা, অত মাত মাতিস না। ভাইয়ে তোরে 50 টেকা দিবো। কুল্লি মারি তোর 50 টেকাত। আমি অখনউ ডাক দিমু কটাই মিয়ারে। ও কটাই চা, ও মন্তাজ চা, কইতাম নি। এই, আফজল, তুই কিন্তু অখন বেশি বেয়াদবি করে। চুপচাপ ইখান থাকি কইছি যাগি। ও জুনা রে, আমি বেয়াদবি করলে রে। তুমি যেন বুড়া বেটার গেছে হেঙ্গা বইয়া, আর যেন কালা বেটা জুয়ান এগুর গেছে নানি প্রেম করায়। ইগু কিতা বেয়াদবি নায় নি? এ আফজল, আফজল, তুই মাতিস না রে বা, বাদ দে, বেশি মাতিস না তুই। কিতা, কিতা কইলে? তুই আমারে মারবে না কিতা? বেশি মাতলে তোকে মারছাইন। চিনত নি আমারে? শহরো রাজনীতি করি আর গাঁওত আইয়া গুন্ডামি করি। মানছি, মানছি, তুই যে গুন্ডামি মানছি। অখন তুই কিতা যাইবে না আমরা যাইতাম গি? আমিও যাইতাম না, তুমরাও যাইতে পারতায় নায়। ইনো থাকতে অইবা, ইনো একটা বিচার অইবো, 500, 500 টেকা থইয়া। কিতা, কিতা? কত? 500 টেকা? এই, পাঁচর পরে শূন্য কয়টা লাগে, ইখান জানোস নি? তুই 500 টেকা চাইরে? আচ্ছা, বাদ দাও। আফজল, ভাই আমার, তোরে 50 টেকা দিমু, নয়া নোট দিমু। যাগি ভাই, পাগলামি করিস না। না, না, জি না, আমি 50 টেকা নিতামও নায়, তুমরারে যাইতে দিতামও না। আচ্ছা, তুই যেহেতু যাইতে না, তুই অনো থাক। অনো উবাইয়া উবাইয়া নানি আস্তা দিন তুই মানুষ গনিস, ই রাস্তা কয়জন বেটাইন যায় না, কয়জন বেটিন যায় না। এই, আও আমার লগে। এরে, এরে, যাই না। ললিপপ খাবো ইয়া। শয়তানর শয়তান অকল দেখরায় নি। বান্দরনি অকল লগ পাইছে। এ বান্দরনি, বান্দরনি, কত সুন্দর আমার কটাই চা। লাল শাড়ি লইয়া কি সুন্দর গুল গুল গাল দুখান, যে মায়া লাগের, আর কালা বেটা এগুর লগ ধরছে। আমি কিতা কইমু দেখো নি? আমার কটাই চারে কইমু। তার লাগাইয়া কইমু আমি। আমারে লোভ দেখা 50 টেকার। বান্দরনি, বান্দরনি। মুনাফিকর মুনাফিক। ও কটাই, জি, হাঙ্গা করার জাগা পাইছলায় না নি? পাইছলাম তো রে ভাই, বড় বড় বস্তা পাইছে। হিনো গেলায় না কেনে তে? কপালে দিছে না। আইয়া মরছি কিপটার অনো। 13 দিন আমি তারে বিল দিলাম। আর অখন কিলা মাতের দেখো। আরে, ও দামান, তুমি আমারে ইলা গাইল্লাইও না, আইজ কিন্তু তুমারে আমি 18 টেকা খাবাইছি। ইয়াল্লা, এরে হুনুক্কা। 18 টেকা খাবাইয়া আস্তা গাউরে কইরায় 1 টেকা বলন খাবাইছো। হেদিন 17 টেকা খাবাইছি আমি, আর আজকে 1 টেকা বলন খাবাইয়া কত জনরে কইরায়। এরে হুনউক্কা, বউত বড় বড় জাগা থাকি প্রস্তাব আইছিল, কটাই মিয়ারে দামান বানাইতা, অইছি না। কপাল বালা, আল্লারও একটা নিয়ামত, আমার মতো দামান পাইছইন আপনে। ইখান ভুলিও না তো দামান, আমি তুমার হউর। কিতা কইলে? তুমি আমার হউর? হউরর কুনু জাতও নাই। ইতা হালার ব্যবহার কররায় তুমি আমার লগে। ইয়াল্লা, ইয়াল্লা, ও দামান, ই কিগুরে কইরায় হালার সমান নায়? কইরাম, আপনার লাখান এক কুকা পণ্ডিতরে। দূর, ব্যবহার ঠিক করো, ফুড়িয়ে হুনলে কিতা কইবো? ইতা যেতা ব্যবহার আপনে কররা নানি, ইতা হউর দামান্দে না, ইতা বিয়াইয়ে বিয়াইয়ে ব্যবহার করে, বুঝছইন নি? ও মন্তাজ আলী ভাই, ইখানে বিয়াই ভাই কিতা মারায়? হি বিয়াই নি তুমার? ইন কিতা চুমকির হউর না কিতা বা? ইতা কিতা কয়? তুমি ইতা দি কিতা করতায়? তুমি কই যাইতায় যাও, তানরে তুমি চিনতায় না। হায় রে হায়, বাবা, চিনতা না কেনে? চিন দিলে বালা করি চিনবা, তানরে চিন দেউকা, কউকা, আমি যে চুমকির জামাই। হ্যাঁ? কিতা কইলা? তুমি তান দামান? না রে, মাথা থামাইছ না বা। মুরব্বি বেটা মন্তাজ ভাইর দামান অইবে। ভাইসাব রে বা, আপনার তলে উপরে চাইয়া বুঝা যার, আপনার লেখাপড়া একবারেউ নাই। আরে হুনুক্কা, আমি তান ফুড়ি চুমকিরে বিয়া করিয়া আমি তাইর হাজবেন্ড অইছি, আর তাইন অইছইন আমার হউর। ইতা কিতা কইলায় বা তুমি? ইতা ডাকাতি করি ফালাই দিলায়। তুমি বুড়া বেটায়, ফুড়ির বয়সে ফুড়ি বিয়া করলায় কিলা? হায় রে বা ভাইসাব, কিলা যে বুঝাইতাম। এরে হুনুক্কা, আপনার মাতে এমনেউ বুঝা যার লেখাপড়া একবারেউ নাই। এরে বিয়া করতে বয়স লাগে না, সামর্থ্য লাগে, সামর্থ্য, বুঝছইন নি? না, হি ঠিক আছে, অইলে হে তুমার ভাইসাব নায়, তুমার চাচা হউর। ও আচ্ছা, আচ্ছা, আমার বিড়ি দেও, হায় রে। বেঁচে থাকো ভাইজান, বেঁচে থাকো। ও মন্তাজ ভাই, বড় ভদ্র ফুয়া গুটা। ইলান ফুয়াইন আর আছইন নি? কেনে, কেনে? আমার লাখান ফুয়াইন দি আপনে কিতা করতা? আমার এগু ফুড়ি আছে, খুব সুন্দর। অউলান একগু দামান পাইলে বিয়া দিলাইলাম নে। ও আচ্ছা, তে আর আমার লাখান আর ফুয়াইন পাইতায় নায় রে পুত, বুঝছইন নি? আস্তা সিলেটর মাঝে এক ফুয়াউ আমি। কটাই মিয়া, আপনে যুদি রাজি থাকইন তে আর আছি খাড়া। দামান বেটা, মতলব তো দেখিয়ার তুমার বালা নায়। এরে, কিতা উদ্দেশ্য বাবাজি? উদ্দেশ্য সরল আছে, আর বেটারও ফুড়ি কইরা সুন্দর আছে। কিতা করতাম? রিক্সা একটা লই লইতাম নি? জি না, আমার ফুড়িয়ে হতিনর সংসার করতো না, খবরদার। আপনে খবরদার, হুঁশিয়ার। ও বাবাজি, কিতা করতাম? আগুয়াই যাইতা নি, কাম আগুয়াই লউক্কা না কিতা? না রে পুত, না, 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 না। চাচা কুন্তা মনে কররাম না বেটা, তুমার মুখে চাইয়া চাচা খুশি আছে। আরে কাম করুক্কা, বাদ বাকি মাত আগুক। জি না, জি না, জি না, অনউ আটকি যাও। এরে দামান বেটা, আর আগুয়াইও না, নাইলে পুলিশ দি বান্ধাইয়া হান্দাইলিমু। তুমার বাপর ক্ষমতা, তুমার বাপর ক্ষমতা দেখি তুমি কিতা আটকাইলাও, তোমার বিয়া দিতে আটকাইতে ও বে, চাইয়া দেখো। বাবা, তুমি কাম আগুয়াও, কাম আগুয়াও, দেখো। কিতা করতায়, বিয়া করতায়? অয়। কারে, আমার ফুড়িরে? রাখ তো, খরাপের বাচ্চা। কিতা বা, এরে, শরম পাইছো নি? শরম নাই। আপনার মন দেখলাম, দেখলাম আমার হউর ঠিক আছে। এই ওকে যাই কি? আমার ফুড়িরে সবতা গিয়া কইমু। এই কি? কত বড় বাবা, আইও রে বাবা। যা, চলো না, বাবা, ইমদাদ আছে নি? দেখছি না, কিতা অইছে? কইতাম না তোমারে। এই, কইলে কিতা অইবো? কেনে কইতাম, কিতার লাগি কইতাম? ইগু কিতা, ইগু এক বেটা অইলো নি? আমার চকুত লাগে না নি? ফিটা খাইবার মাত মাতিস না কইলাম। এরে, অখন একলা আছো, বাপও নাই, আমি তোমারে ফিটাইলাইমু। আচ্ছা, চিনো নি? মারাইয়া। মারি দিমু, কোনো টুসি মারি। মা, তোর সাহস থাকবে এমন না। না, আরো ফেসা করলিমু। চিনস নি? চিনস নি? খাইতে নি? খাইতে নি? তে যা, মারতাম নায়। ফাহিম কই বালাই বালাই কইলা কইলাম। আচ্ছা, যা। ফাহিম রে আরো কালা বেটা তো নয় গুনানি। ও দুইটা মিলিয়া আনি প্ল্যান করা, তোরে মারতা করি। তোর বিয়াক্কল, ইতা কিতা মাতস? তারা কুয়াই আগে অখান কইয়া দে। কইমু, একটা শর্ত আছে। কিতা শর্ত? তুই যদি নানি আমার নানি আসমান জমিন সাক্ষী রাখিয়া নানি একবার I love you কইলা, তো কইমু। দেখরায়নি, কি I love you করে? এই, ইখান ছাড়া তোর মুখে দের কুন্তা আয় না নি? আর কুন্তা মাততে পারস না, দেখা অইলে I love you কইলাও। ইতা কি জাতর মাত তোর, হে? কইমু না নিতে, আমি এখন জোয়ান যুবতী, আমার এখন I love you কওয়ার সময় উঠতো। ইস, এক কথা বারবার হুনতে আমার আর ভালা লাগে না। তুমি তো এত না কও। তুমি কই, আমি তুমারে তুকাইয়া পাইয়ার না। তুমরা তুকাইতা গেলে, তুমরা অনো দেখলাম না, ওখানে অনেক কররায়, তুমরা নাই ওখানে। তুই সবতাত বেশি মাতস, তুই মাততে কেনে? আমি তো মাতমু, আমি মাততাম না, দেখে মাততো। ই গাঁওর মাঝে একমাত্র মাতার অধিকার আমার আছে, আর কুনু গুণ নাই। তোর একলা মুখ, আর কেউর মুখ নাই। তুমার মুখ অখান সিলাই করি তুমি বই থাকো, যাও। কিতা বেগু? এরে, আমরা দুইও গেইনর মাঝে গপ করাম, তুমরা আইছো কেনে ইনো? তুই কিতা? তোর মনে মনে কিতা? ফিটা খাইতে জানে স্যার, নাই নি? ইয়া আল্লাহ, তুমি আর মাইতো না, তুমি তো জানো এইলা। এরে, এরে, বেশি মাতিও না, বেশি মাতিও না। ইগু কিন্তু কটাইর বউ না, যে কটাইর বউর লগে ফিরিত করতায়। ইগু অইলো গি আমার হাজবেন্ড। হাজবেন্ড নায় বে, তার সিরা ওয়াইফ। অয়, অয়, ইগু আমার ওয়াইফ। এই আফজল, ইকে ভাই হলো। তুই যে অত মাত মাতিরে, তোর কিতা মাথার সমস্যা বেশি অই গেছে নি? তুই তো পাবনাত যাইতে বেটা ঢং করানো, তুই আরেকজনর আমি বুঝলাম না, তার লগে মাতরা লাগি তুমি। তুমরা তো ওগু পাবনা যা, তুমরা যেন মানষর ফুড়ি আর বউর লগে যেন ফুড়ি। এই, মুখ কেন বন্ধ কর? চালা, ইয়া। শয়তান কোনানর। তার অজ্ঞতা ঠিক করে দিলাই। তুমি কালা বেটা আছো না, মাতিও না। আমি বুঝলাম না, তার লগে তুমরা লাগরা কেনে? ও, তা কালা বেটা হাসান রে, আর ওগুরে দিকাও চাইন। আমার লগে কেনে লাগে, আমি কুন্তা বুঝলাম না। তুই বুঝরে নায় নি? বালা করি বুঝাইতাম নি তোরে? অয়, আমারে বুঝা। আমি বুঝাই তো বুঝতে অক্ষম না, তুমরা আমারে বুঝাও। বুঝাইলাও, বুঝাইলাও। বুঝতে নি, বুঝতে? অয়, আমি বুঝতাম, আমারে বুঝা। ধরি দেই। এই, তুমরা ভাই, তোর লগে দরকার আছে, আও চাই। কুত্তা কুনানো? এরে কালা বেটা, হাছন কুনানোর? পরে তারপরে উবা কর, উবি না, উবি কুনানোর? আর তোর বাপরে পাইলো, আমরা ওগুর লগে ফিরিত করাত গেছে। কুত্তি, কুত্তি কুনানোর? ইয়ালা, ইয়ালা, আমারে কুনুকে পছন্দ করে না। চোরর জাত, ইতারে আর বিশ্বাস করা যায় না। আরে চোরর জাত কালিয়া বা। এই চুমকি বানু, এ ভাই বানু, ও ভাই বানু। হ্যাঁ। ইয়া আল্লাহ, আইছো নি দুইজন, অত দেরি হলো নি? এরে, নাগা মরিচ দিয়া হুটকি শিরা করছি। আও দুইজন ঘরো আও। ও তো ফালাইয়া তুই আয়, বুড়ায় খাইয়া মরুক। ইগুনো হুটাইবে পানিও খাইতা নায়। এরে, কিতা অইছে তুমার? হউরে আর দামান্দে কিতা বেজার অইছো না কিতা? কিগু হউর? ও বুড়া নি? হ্যাঁ? না, ইগু হউরর কুনু জাতও না। হউরর খাতারও পড়ে না। দামান বেটা, লাইন ছাড়ি দিরা, তুই তুকারি করিও না। কিতা এমন অপরাধ করছি আমি? আরে বাবা রে, হুতরে বুঝো না রে হু। কুলাঙ্গার এগু জন্ম দিছো, বিয়ার আগে ফিরিত করে। বাবা রে, তুমি তো দেখলাম নানি একবারে সরল সুজা, বিয়ার আগে ফিরিত করা নানি, একটা স্টাইল আও তো চিনো নানি। ও হুনো মাত, আব্বা ইতা কিতা কইরায়? তে আর কিতা কইতাম বে, বাটর বাইচ্চারে, ও মাত্র নানি 18টা টেকা খাবাইয়া আনছি, অখন কিলা মাতের সবকুরর লাখান দেখরায় নি। ই, আমার হালা রে, তাইন হউর অইয়া আমারে 18 টেকা খাবাইছইন, বউত বেশি খাবাইলিছইন নানি, মিসকিতর টেকা, তোর গেছে আমি টেকা চাই। ইতা কি জাত ব্যবহার তুমার, হে? তুমার উদ্দেশ্যটা কিতা অখানতা কও চাই? আমার উদ্দেশ্য অইলো কি, এই মুহূর্তে তুমারে লইয়া আমার বাড়ি খানো যাওয়া। এরে, সমস্যা কিতা? আরো দুইটা দিন থাকি না আমরা ইকানো। না গো, আর 2 দিন বাদে না। ও অখন বাবার লগে চলো। হেষে আমারে ঘুমো হাঙ্গা দিয়া বাগতায় না নি? ওই তো না, হটাই না, শিয়ানা পাবলিক আছইন। ও বা দামান বেটা, এরে, আমার ফুরিয়ে ই কাম করতো নায়, আমি গ্যারান্টি দিলাম। এরে, ইতা তুমি বুঝতায় নায়। এই মুহূর্তে যুদি আমি বউ হারা অই যাই, তে তুমি কিতা করবায়? না, না, তুমি বউ হারা অইতায় না। আর যুদিও বউ হারা অইতাও না নি দামান, আমি তো আছি। ও, উঠো আমার হালার হাতে রে। ও বা, তুমি থাকি আমার কিতা অইবো? পারবায় নি আমার শূন্যস্থান পূরণ করতায়? পারতায় না। কিতা? শূন্যস্থান পূরণ? এরে, শূন্যস্থান পূরণ মানে কিতা? অখানতা কও চাই। তুমি তো বুঝতায় নায়। রাস্তাত আমরার এক আলাপ অইছে আরক মুরব্বির লগে। দেখরায় নি বেটার নমুনা। এ, ইগু তো লুচ্চা বে। জি না বাজান, I am সাচ্চা হে, চরিত্র আচ্ছা হে। আর আচ্ছা হে মারাইও না তুমার চরিত্র। রাস্তাত আরক বেটার ফুরিরে বিয়ার মাত দিলাইতায় আছলায় নু। বালা করছি। আমি যুদি খুলাইয়া নিতা পারি, তে তুমার সমস্যা কিতা মুরব্বি? বাবাজি, তুমার আল্লার দুয়াই, আর মাতিও না, ঘর খানো আও। ও বাবা রে, হুতরে, আমি কইলাম না, আমি ঘরো যাইতাম না। আমি আমার বউ লইয়া আমার বাড়িত যাইতাম নি? আমার বাড়ি ঘর আছে। কটাই মিয়া অইতাল বইতাল নায়। কটাই মিয়া জমিদার বংশর ফুয়া। এরে, চুপচাপ ঘরো আইবায় নি তুমি, না কানো টানিয়া নাই টানতে টানতে ঘরো লইয়া যাইতাম? না, না, যাও, যাও, আই যাও। দেখছো নি ব্যবহার? ওলা ব্যবহার হিকো মিয়া। নাইলে উড়া আইবা। আয়, আব্বা, চুপ। ও চাচা, আমি উকি দিছি না। তোর বেটা ভাই, উকি দিছে তো। ও চাচা। এ রুবি। চাচা রে। এই বে। এ বাবা, বাড়ি আছে। কিতা অইছে? বাবা, বাড়ি, সকাল। সকাল। বলে, এই কি? অন্য দেখি, এ উকি ঝুঁকি মারে। বুঝলাম না, উকি ঝুঁকি মারলে ধইরা লইয়া আওয়া লাগে নি বাড়িত? কিওর উকি ঝুঁকি মারতাম রে গো, তুমার আব্বায় আন্তাজি ধরিয়া লইয়া আইছইন। আন্তাজি নায় রে হুনো, আমি যেটা সন্দেহ করি, ওটাউ অয়। এই, আচ্ছা, তুমরা দুইটা হাছাই মানে কও চাই, দুগুর মাঝে কুনু সম্পর্ক আছে নি? না রে বাবা, আমার কুনু সম্পর্ক নাই। তুই কিতা মাতো তুমি? কিতা? নাই, আমারও নাই, চাচা। তাইলে কেনে আমার বাড়ি মুখা তুমি উকি ঝুঁকি মারতায় মে? ওবা চাচা, আমি উকি মারছি না, বারবার কইরাম বা। এ বেটা, অখন ঠাস করি মারমু খরাফের বাচ্চা। আমি নিজর চউখে দেখলাম, আমার চউখে কিতা মিছা দেখলে নি? তুই লাড়লাম সাইড রে। আমি একটা জিনিস বুঝলাম না, আন্তাজি একটা মানুষরে ধইরায় না, কেনে নির্যাতন করতায়? হ্যাঁ, নির্যাতন এ বেটি, নির্যাতনর দেখছস কিতা? হক মাত মাতিলা, নাইলে তারে আগে মার্ডার করবে বাজার তোরে। কইলা, কইলা, ওই দেখছস দেখিলা। ও চাচা, ইন্না লিল্লাহ, মারিয়া আরছিলা রে বা আমারে। অখন যে তাগড়া জনে তুমার মতো 10 বেটারে মারিয়া এক গ্লাস পানিও খাইতা। ইয়াল্লাল্লাহ, আব্বা, এ হালত কিতা লাগাইছো? আরক বেটার ফুয়ারে মারিলা রে বা। অখনো তো বেটি কুনু কিচ্ছু করছি না, বুঝছইন নি? এ বাতাস দেখছে কিন্তু তুফান দেখছে না। অখনো শিকার আইয়ো গো মাই, তার লগে কিতা এরে? যুদি শিকার নাও দুইটায়, বুঝছইন নি? তাইলে বাড়ি আইয়া এমন লীলা করা দিমু তারে। এর বাদে প্রশাসন খবর দিয়া না থানাত পাঠাই। আচ্ছা আব্বা, কি হালতটা লাগাইছো তুমি? আমি কিতা স্বীকার করতাম? ওই তো কথা বেটি, তুই তারে বালা পাস নি, না হে তোরে বালা পায়, না একতরফা হে খালি বালা পায় তোরে? আব্বা, হুনতায় যেবলা চাইরায়, কইরাম আমি। একতরফা নায়। কিছু কিছু আছে। কিতা রে হারামর ফুয়া, হুনি হুনি আমার ফুড়িয়ে উঠিয়া কয়, তুরা তুরা আছে লাগাইল। তাইলে তুইও স্বীকার কেনে করলে, কছাই? ও বা চাচা, ডরাইয়া করছি রে বা। কিতা? তুমি তো কিতা? মাতার আগে মারো বেশি। রাফর বাচ্চা, বালা জন পাইলে তো ডরাইতে ডরাইতে, হি? অতা নি বালা পাওয়ার নাম, হি? বুকুর সাহস না। আচ্ছা, আমার ফুড়ি কিতা তোর বালা লাগে? মেলাইয়ের নামে কইলা, শরম ভাঙ্গিয়া কইলা, বালা লাগে নি? ইয়াল্লা, অলান শরম তার, দেখো, শরমে ওর বাইয়া বাইয়া করে রে। আমার ফুড়ি বিয়া করতে নি? জি, চাচা। তাইলে মে তুমি উকে ঝুঁকি না মারিয়া তোমার, ও বাবা, দেখলাম সত্য আছে নি আর তোর মারে আর বাপরে পাঠাই দিস। বুঝছস? ইলান উকি ঝুঁকি মারা ঠিক না। মানষে বাদ কইবো, তোর মা বাপরে দিন পাঠাই দিস, বিয়া দিলাইমু নে। ঠিক আছে চাচা, আমি অখনো গিয়া আমার মা বাপরে পাঠাইরাম। আচ্ছা ঠিক আছে, তবে একটা কথা রে বাবা, হে রে, হুনো, তোমার মা বাপরে পাঠানির আগে, তুমি বিয়া করার আগে আমার ফুড়িরে রাস্তাঘাটে নিবায় না, বুঝছো নি? আর বাড়ির সামনে উকি ঝুঁকি দিবায় না, মানষে বাদ কইবো। যদি তুমি মানতা পারো, তাইলে আমি আমার ফুড়ি তোমার গেছে দিমু। যাও, তোমার মা বাপরে পাঠাও, যাও। ও আব্বা, একটা কথা কইরাম, দুইটা যেবলা আনছো, আর দুই চাইরটা মারছো, একটু চা খাবাইয়া বিদায় করি দাও। হ্যাঁ? ওই, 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 যেহেতু মেহমান, হ্যাঁ? মেহমান তো কুত্তাও যদি না অয়, কুত্তারে আর খালি পেটে দিতায় না, কুত্তারে খাওয়াইয়া দিতায়। ওটা, হুনো, চা খাইতায় নি? জি না, চা খাইতাম না। তে না কেনে মে? আমার ফুড়িয়ে কর, কিতা চা খাও? দুধ চা। খরাপর বাচ্চা, তো কম বয়সো লিভার গলতে লাইতা তাই খারাপ অই গেছে। খরাপর গুয়া দুধ চা খাইরা, রং চা খাইবা, বুঝছো? জি আচ্ছা। যাও গিয়া আরেকদিন আইয়া খাইবায় নে। ও আব্বা, ও কিতা কও? ও কইলে চা খাবাইতা, ও না না খাবাইয়া বিদায় করি দিলা তাই। হ্যাঁ? বিদায় করার কারণ অইছে গিয়া, হে অখন তো আমার ঘরর মেহমান অইছে। অখন যদি তারে যদি ইলান যদি হারাই আমার ঘরর ভিতর চা খাওয়াইয়া যদি বিদায় করি, কেউ যদি দেখইন তাইলে শরম বেটি, বুঝছো নি? বদনাম উঠতে সময় 2 মিনিট লাগে না, মানষে দুই কথা যদি কইলা গো মাই, ইজ্জত বাঁচানি দায় অইযিবো ফুু। বেজার অইও না, যাও গিয়া আরেকদিন আইও। ঠিকও রবি, চাচা ঠিকও কইছইন। না খারাপ কইলাম? জি, জি না, ঠিক আছে। এরে, তে আরেকদিন আইও, আইবা, আচ্ছা। আইও। হুনরায় নি, হুনরায় না, আরেকদিন আইতো কিতা গো? খরাপর ফুড়ি, খরাপ খালো। ও ফুু, বিয়ার আগে আমার বাড়ি মুখে আইও না, বুঝছো নি? তোমার মা বাপরে দি যত তাড়াতাড়ি পারো বিয়ার মাত দিও, বুঝছো? জি, আচ্ছা। ছেড়ে দাও কি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। এরে বাবা, তোর নাম কিতা? ফাহিম। ফাহিম নি? নাম মোটামুটি খারাপ নায়, ঠিক আছে, যা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আব্বা, ই কোন ধরনের ব্যবহার করলায়? আনলায়, আনিয়া মারলায়, ও চা ফুটা খাবে। ওই জিন্না রে, ওলা লুয়া করে নি, তুমি কাপ লইয়া যাও গি আটি আটি, ও বেটা। কইছে রে, বউ বলতে থামলে তুমি, তেন তেন করে আমার। আইও, আইও। দেখো চাই, একটা সিলেট নাই, কুন্তা নাই, দুইটা দম দিলাম রে। ও আব্বা, আব্বা, আমরা বাড়ি যিতাম। ও ভাই, দেবো, আমি দুই দম দেই। ইয়াল্লা, না বেটা। সাইড দিল। ইগু তো হোক আমার, ইগু তো আমার। ইগু তুমি পাইলা ইগু। ইয়াল্লা। আমি দুই দিনের মাঝে শুকাইয়া পাইলাম না। তুমি দিয়া গেলা। না, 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 বড় খারাপ পাইলাম। কবিতা চালাইয়া দিলে। না, ওখানে না যাওয়া দিত না। এরে হুনো, দেখি না কিতা, আইও। কিতা শুরু করছো? যাইবার সময় দুইজনে বেজাল করো। আইও, আইও। ও বেটা, আরো দুইখান দিন থাকো রে বা, যাইবায় নে। আও না, আমরা আরো দুইখান দিন থাকি যাই। না, আমি আর যাইতাম না। আমার কিতা লাগি দিলর মাঝে তোর উপরে সন্দেহ সন্দেহ লাগের গো। কিতা সন্দেহ সন্দেহ লাগের বাবাজি? তোমার ফুড়ির উপরে আমার সন্দেহ লাগের রে। তাইর বাপ সাব বালা না। আস্তা কিন্তু উড়াল দিলাইবো। ছি, ছি, ছি। এরে, আমারে কুনটাত কুনু খারাপিত পাইছো নি তুমি? পাইছি না, তবে পাওয়ার সময় আইছে। তোমার শরীলর মাঝে নাই নি, কিতা লাগি যেমন একটা পরিবর্তন দেখা যার। এরে, ইতা কিতা মাতো? আমি ঠিক আছি, আর আমি হারা জীবন ঠিক থাকবো। ওই, ওই, আমার ফুড়ি, আমার ফুড়ি ঠিক থাকবো, আমার রক্ত, ও দামান বেটা, আমার রক্তর উপরে বিশ্বাস রাখে দেখি মেসলেটটা দেও। হে, ও এইলা হাছা কথা। তোমার রক্ত এর লাগি তো বিশ্বাস করতাম পারলাম না, বা মুরব্বি। কেনে, কেনে? আমার রক্তত কি এমন দোষ পাইলায় তুমি, দামান বেটা? আর মাতিও না বাজান, আর মাতিও না। যে বেটায় দামান্দর পিছে পিছে বিড়ির লাগি এক টান মারার লাগি কুত্তার মতো ঘুরে, ও বেটার ফুড়িরে আমি বিশ্বাস করতাম নি? ও হুনো গো মাই, আমি বুলে বেটার পিছে পিছে কুত্তার লাখান ঘুরি বিড়ির মাঝে এক টান মারার লাগি। আব্বা, খবরদার না করো। ইতা আমারে হুনানি যাইও না। ইতা তুমি তাইন হউর দামান্দে বুঝ করো। আমি ইতা বুঝ চাই না। কিতা বুঝলায় বুড়া? পাইছো নি? হায় পাইছো নি তোমার ফুড়ির গেছ থাকি? ইতা তোমার রক্ত কইলাম না নি, বালা নায়। যেগিয়ে কয় আমার রক্ত বালা নায়, তার উপরে আল্লার টাটা পড়ে জানি। যেগিয়ে কইবো না নি, আমার উপরে টাটা পড়তো। তার মউত যেন রে বা আল্লাহ অয়, রাস্তার মাঝে পাগলা কুত্তার কামড় খাইয়া। আটকুরার দিয়া কুনু দিনও কামো লাগে না। ছলা কাকর দুয়ায় কুনুদিন গরু মরে না। আল্লাহ মাবুদ, ই কিতা লাগাইলে দুইজনে? এ রে ভাই সাহেব, দুইজন হইও না। ও হালারে কও মুখ বন্ধ করতো। ও বেটি, বেটারে কও হালা নায় তার, বুঝছো নি? আমি তার হউর বাপর সমান বেটা। ওগো, তুমি তোমার বুড়ারে কও, তাইন আমার সমবয়সী হউক, একবার একবার হাল্লা দেখা যায়। আমি কেউরে কিচ্ছু কইতাম না, আমি আমার যাইরামগি। ইয়ার বাইরে না, চলো, আইও। চলো, আইও। নানি, ভাই। আচ্ছা, মেসলাইটটা, ও দামান, আরে মেসলাইটটা দিত না। বাড়িখান খালি অই গেছে রে, আল্লাহ। ইতা কিতা কও তুমি? ইতা কুনু ঠিক অইবো নি? বুড়া বেটায় যুদি জোয়ান বেটি বিয়া করা ঠিক অয়, তাইলে আমার বন্ধুয়ে যা করে তাও ঠিক করে। তারপরেও তো চমকি আফার অইন্য জাগাত বিয়া অই গেছে। জামাইর ঘর থাকি বাগাইয়া নেওয়া, ইটা খারাপ দেখায় না নি? কিওর খারাপ? ই দুনিয়াত খারাপ আর বালা বলতে কুনু জিনিস আছে নি? কও চাইন, হে? তে কিতা মাতো তুমি? কথা আমার ঠিক আছে, বুঝছো নি? জি না, আপনার কথা ঠিক নায়। যুদি ইলা কুন্তা অইতো, তে তুমার বন্ধু আর বন্ধুর না, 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 না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর সালাম করি কিতা করতে? হে, মেনে নেওয়া গেল না, রাস্তাঘাটে, ছি, ছি, ছি। ও বেটি মাই, কথা তো ইলা আছিল না বেটি। সরি আব্বা, ভুল অই গেছে। আর ইলা কুনুদিন পাইতায় নায়। বুঝলাম বেটি, তুমি তো সরি কইলায়, কিন্তু ই বেটা তো দেখি কিচ্ছু কইন না। কিতা বেটা, দামান বেটা, মুখে দি কুন্তা বারে না নি তুতা ভাই। সরি আব্বা। ইখান কই আছি না তো শুনি। কুন জাগাত থাকি আইনা? খরচ আইনা দিলায় নি কেউর গেছ থাকি ইখান? ও আব্বা, আরে মলার মাতো কেনে? তাইন তো সরি কইছইন। হ্যাঁ? তাই? কিতা গো মাই, অখন পর্যন্ত দাগ অইল না, বিয়া অইল না, কাবিন অইল না। তাইন কিতা মারাস বেটি? তারে ভাই ডাকি। বিয়া অইছে না, শাদি অইছে না, তারপরে তো আমি আপনারে আব্বা ডাকিয়ার। তো তাই তো আমারে তাইন ডাকতেও পারে। না, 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 কইছস কথা মন্দ নায় বেটা, তোর কথার যুক্তি আছে, উঙ্গা ফেসকুন্দার বাচ্চা। এমন কথা ধরে দিছস রে বাবা, ফালানির মতন নায়। তার লাগি তো বেটা, তোর ব্রেন বুদ্ধি বালা আছে, গতিকে আমার ফুড়িরে পটাই দিছস। ছি, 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 আব্বা, অতা মাত যায় নি তুমার মুখো? হ্যাঁ, যায় না নি বেটি। ও দামান তো, শুয়ারর জাতি ফুয়া, বুঝছো? অত করি বুঝাইয়া কইলাম ফুয়া গুতারে গো মাই। ও বেটা, ইলা রাস্তাঘাটে বইস না, মানষে বাদ কইবো। আমার ফুড়ি গুতারে লইয়া তোর মা বাপ পাঠায়। তার বাদে পাঠাইলো না, বেয়ার এখান অখন পর্যন্ত খাল ফরা কুত্তার এখান লইয়া বই। ফরা। আব্বা আম্মারে কইছি, আগামী সপ্তাত যাইবা আপনারার বাড়িত। কেনে রে ফুয়া? আগামী সপ্তাত কেনে আইতা তুমার মার বাপ? ই সপ্তাত পারতা না কেনে? কুন কারণে? মিষ্টির পয়সা নাই নি তুমার বাবার গেছে? তাইলে এক কাম করো, তুমার বাবারে কও আমার গেছ থাকি নিতাগি, কিস্তিতে দিলাইবা নে তুরায় তুরায় করি, বুঝছো নি? আর তুমার বাবার নাম্বার দাও, আমি বিকাশ উদ্দিনর মাধ্যমে পাঠাই দিমু নে টেকা। অইছে রে বাবা, তুমি টেকা দেওয়া লাগতো না। আমার হউরর কিতা টেকা কম আছে নি? এ, আমার ফুড়ি এক মাত মাতিছইন যে, ও বেটি, তুমি কার কথা কইরায়? অলান পয়সাআলা নি তুমার হবু হউর? হুনো গো মাই, হে যে ফাত্তর বুলাগঞ্জি ফাত্তর, বুঝছো নি? তার লগে আমি ছোট থাকি একলগে চলছি। হে আমারে বেশি বেশি খাইলতো স্কুলো গিয়া, বুঝছো নি? হে যে ডাট, কি হে বিলাই বান্ধিয়া ভাত খায় বেটি। লে লে সুসু করি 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 আমার গেছে অতা অতা নিয়া খাইতো। আপনেও কিতা কইন? আব্বায় নু দেখি আপনার কথা কইলা যে আপনে 1 টেকাও লইয়া যাইতা না স্কুলো, আব্বার টেকা দি আপনে খাইতা আর চলতা। আমারে এমনে খাওয়াইছইন তুমার বাপে, একদিন চানাচুর চাইরটা খাওয়াইছিলা, আর সারা জীবনে তো আমি খাওয়াইলাম তানরে। কইন চাইন, আমি কার কথা বিশ্বাস? আমার কথা বিশ্বাস করো। ও আব্বা, ইলে কুটা ধরায় এখানে। সারা জীবনে তুমার, ইতার গুষ্টি বেটি, লেলে সুসু গুষ্টি। লেলে সেসে গুষ্টি বুঝলাম না। আমি কিলা বুঝতাম কইন চাইন? আমার আব্বার আত্মা বড় না আপনার আত্মা বড়? আমি তো কুনটাও বুঝলাম না। হায় রে বাবা, কই আগরতলা আর কই চকিরতলা রে হুনো। আমার আত্মা বড়, বুঝছো নি? তুমার বাপর আত্মাও অত খার। এ রে হুনো, তুমি যদি উঠি আমারে কও না নি, তাইলে এখন এই মুহূর্তে আমি প্রমাণ দিতাম পারমু। সারা ভিতর বেটা কলজা। ও আব্বা, অখন কিলা প্রমাণ দিবায় যে তুমার আত্মা বড় রাস্তার মাঝে? এ টি, তে কাম কর, তোর গুরু জিজ্ঞা কর, কিতা রে রিমসা বাচ্চা, এই, মেকুন্দার চাও, প্রমাণ চাস নি কো? জি অয়, প্রমাণ চাই, প্রমাণ দিলে তো ভালা অইলো। আচ্ছা রে ফুত, তাইলে কও চাইন বেটা নিমসার চাও, ওর খাইবার দিও। তুমার বাপে আমার ফুড়িরে তো দেখল, আমার ফুড়িরে একদিন তুমার বাপে একটা টেকা দিছিল নি বা একটা টেকার নোট দিছিল নি? দিছিল নি? জি না। জুরে কও। জি না। আবার দিছিল নি তার বাপে একটা টেকা? জি না। আচ্ছা, যেহেতু তুমি আইছো আমার সামনে, ধর, আমার আল্লাহ ই গুর্দা দিছে, বুঝছো নি? না, 500 টেকা। ধর, এখন লও, শরমাইও না। উবাত, কথা রইল, বেল্লাতি তলে দিয়া আমাই গেলা। বালা মন্দ কিচ্ছু খাইলি, জানে কিচ্ছু খুঁজলে খাইলি। অন কিতা সালাম করতে আইনি, করিলা। উবা, আমি সজ্জাও। অন্না, ও ফর্সা জায়গা তো, ও করো। সুন্দর করি করো, সুন্দর করি করো। 500 টেকা নিলা, সুন্দর করি করো। যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ রে, যা। মাইন্ড করছো নি অতটা কইলাম? আমি তুমার মুরব্বি, কিছু গাইল লইতাম পারি। চড় দুইটা মারলেও তুমার হউর, বুঝছো নি? এ খারাপ। দেখলেন নি? অত নিমকহারামর বাচ্চা, বেবাটর বাচ্চা, 500 টেকা দিলাম, এ হাছাউ লইয়া গেল গি। আমি তো কইয়ার আমারে সালাম উলাম করিয়া কইবা, "আব্বা, আপনে কিছু খাইলে যান।" বুঝলাম না, ইতা কুন ধরনর মাত মাতো আব্বা, হি? তুমি 500 টেকা লে পকেট থাকি বার করিয়া তোমার গুটটা বড় দেখাইতা। এই রে, হায়, আমার খান তো আমি করলাম বেটি বালাই, অখন 500 টেকা দিলাম, ওরে লইয়া যাইতো। কেউরে কিতা সালামি দেয় না কিতা দিয়া যাইবার লাগি? ছোট লোকর বাচ্চা, তুমি যেলান পারো আমার 500 টেকা দিয়া দিবা, যেলান পারো। আইজকু 6 ঘন্টা, আইজকু দিনকুর ভিতরে, হাইঞ্জার আগে আমার 500 টেকা দিয়া দিবা। ইতা কিতা তোর মাত মাতো? আমি কইছিলাম নি তুমি দিতায়, দিয়া এ বেটি, আরে, আর কুনু মাত না, বাড়িত আয়, বাড়িত আয়। বাবারে বাবা, আগে আগে বলতা দেখো, অখন আমারে ছুটা দাও। না স্যার, ওটা লইয়া গেছে, কত বড় ছোট লোকর বাচ্চা। তুমি ছোট লোক। আরে, আর মাতিস না, 500 টেকা দিয়া দিবা। অইছে, আমি যদি আমি কথা বলি, উঠে যাও, তাহলে আমি তোমার বিচার। তাড়াতাড়ি আও, তাড়াতাড়ি আও, তাড়াতাড়ি আও। তোমার লাগি আমি জীবন দিতে পারবো। মেডিকেলে মনে হয় খাইলিমু। দেখতে পারবাই। আমার চিন্তা করা লাগতো না। সোনা পাখি, আস্তে উঠো, আস্তে উঠো। উঠো। তাড়াতাড়ি আও। এই, এই রে, কই যা? কালা বেটা, সব শুনানো, কই যা? আব্দুল রে, ভালা আছস নি? আব্দুল, আমরা এখন সময় নাই রে বাবা, মাতাইস না। আমরা বেড়ানি ছিলাম, মেহমান বাড়ি ছিলাম। বলে, উবা, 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 মেহমান বাড়ি যাইবা, তা ওরা তারা দরকার না। আমার কিছু প্রশ্ন উত্তর দিয়া দাও। তুই কিতা মাস্টর নি, তোরে আমি প্রশ্নের উত্তর দিতাম? ইস, তুমি কিতা লাগি মাতরায়? ও আফজল, আমার সোনা ভাইনু, তুই তো বইনর কথা হুনস। আমরা একটা জাগাত যাওয়াত বারইছি, তুই অখন বেড়াছেড়া দিস না রে বা, সোনা ভাইনু। ওই, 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 খাড়ো, খাড়ো, খাড়ো। তুমরা বেড়ানি যাইতায় কেনে? ইনো তো একটা বিষয় আছে। তুমরার মাঝে কুনু কুমতলব আছে। আরেক বুড়া বেটার বউ, ওই আবেয়াতি ফুয়ার লগে যাইতো বেড়ানিত। সামথিং রং আছে ইনো। ও আফজল, কুনু রং নাই রে ভাই। আমরা একটা জাগাত যাওয়াত বারইছি। বাধা দিস না রে বা, এমনেও দেরি অই যায়। আর দেরি অইলে সমস্যা আছে। তুমার তানরে তো আমি যাইতে দিতাম না, তুমিতাইন আমি বুঝিলাইছি। তুমিতাইন দুইজন বাগিয়া যাইরায়। আমি অখনো কটাই স্যারে আর মন্তাজ স্যারে গিয়া কইমু। এই চুপ, বন্ধ কর। তুই আবার কিতা বুঝস বাগিয়া যাওয়া যাওয়ি? আমি সবতাউ বুঝি, বাগিয়া যাওয়ার সবতাউ বুঝি। আমার বয়স কম অইছে না, মেঘে মেঘে বউততা অইগেছে। তোর কিতা 42 বছর অইগেছে? আরে, ইগুলোকে মাথায় কিতা লাগে তারা শুনে। ও আফজল, আমরা যেন যাইরাম নানি, অনো বউ বাজার আছে। আমি আইবার সময় নানি তোর লাগি সুন্দর লাল টুকটুকে একটা বউ লইমু। এখন বেড়াছেড়া দিস না রে বা, এখন যাইবার দে। জি না, জি না, জি না, আমার বউ দরকার নাই, তুমিতাইন অনো খাড়াও। বুঝছি, ও চুমকি, ইগুরে বাইলে কইলে অইতো নায়, ওগুরে লাত মারি ফালাই দিতে অইবো। কিতা, কিতা, কিতা কইলা? লাত মারি আমারে ফালাইতো নি? দেখি, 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 তোর বাপর ক্ষমতা, আমারে লাত মারছাইন, দেখি যাইন। হর, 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 হর। আব্দুল, আব্দুল, তুই বেড়াছেড়া করিস না। কত বড় সাহস করতে। কালা বেটা, কালা বেটা, হাতন কুনানো। বাবা, আমি কাকটাই দাঁড়ের মন্তাজ দাঁড়িয়ে যাবো। মন্তাজ, এলা, ওখানে যাওয়া লাগবে রে। কই তুকাইবা বাটুটা? গরু একটা আনলে কিবা পাইবা? মানুষ পাইতে কই? গরুর টেকাও নাই, সোনা দানা নাই, সবতা লইয়া গেছে। গরু আনলে কিবা কইলে বুলে লাল ডেকিও পাই গেছে, দেখছো নি? দেশে কইব দেখছে, মানুষ পাইতে কই? কাটা পড়ি গেছে। আল্লাহ, আমার হকলতা লইয়া ভাগলো কিতা লাগি? একটা চক্রান্ত, এই মন্তাজ বুড়ার চক্রান্ত। এই রে বা, অনো খাড়াও চাই। মন্তাজ বুড়া, অনো খাড়াও। আবার দেখ, তুমার ফুড়ি কই? কই তুমার ফুড়ি? অত পেরেশানি তুমি কেনে? ও আমার ফুড়ি বাবা রে, আমারে হান্দাইয়া হান্দাইছে রে বাবা। আমি আড্ডা বার হাড্ডা, সোনা গয়না কিন্তা নাই, সবতা লইয়া বান্দি বাক্সে। মাতো, মাতো, জলদি মাতো। তুমার বাড়ি গেছে নি ফুড়ি? বাতাও। না তো, আমার বাড়িত গেছে না। আমার ফুড়ি কিতা তুমার বাড়িত নাই নি? জি না, জি না, জি না, জি না, বাজান। ঘরো 3 লাখ টেকা তো আছলো। ফুড়িও নাই, টেকাও নাই। 3 লাখ বুঝছো নি? 3 লক্ষ টেকা। ছয় বান্ডিল রে পুত রে, বাবা রে। বুঝলাম না কুনতা। ও বাবাজি, দুইজনে কিতা ঝগড়া বিবাদ ইতা কুনতা করছিলায় নি? না রে বাবা, বাবা, তুমার বাড়িত গিয়া তো ভালাউ আছলাম। গিয়া দেখলাম তুমার ফুড়ি হাসি খুশির মাঝে আছে, বুঝছো নি? তে আর কিতা অইলো? হারামর ফুড়ি গেল কই? বাগছে। হ্যাঁ? বাগছে, তুমার ফুড়ি বাগছে আছলর লগে। ও বাবা রে, ও বুঝছো নি? বুঝছো নি রে বাবা রে, এই কি খবর করছে? কিওর বাগিয়া যাইতো বা? তুমি অউ পাগলর কথা হুনছো নি, গিয়া মিছা মাতের। জি না, আমি মিছা মাতি না। আমি তারারে অনো রাস্তাত পাইয়া নানি আটকাইছলাম। তারা আমারে হরাইয়া গেছেগি, আর কইছে ইতা কেউরে কইতাম নায়। ও বুঝছো নি? আমি কইছি না নি? তুমার ফুড়ির চলাফিরায় বুঝা যার, বাপ সাব খুব বেশ ভালা নায় বাজান। ইয়াল্লা, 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 ও আফজল, তারা কুনবায় গেছে আমারে একটু দেখাইয়া দে। আর দেখাইয়া দিয়া কিতা করতো? দেখার কথা তো ঘটি গেছে। এখনো কিচ্ছু করছো না দামান বেটা, চলো, ও তারে ধরি ধরার চেষ্টা করি। বাবা, বাবা, আসলে ধরিয়া বান্ধিয়া সংসার অয় না রে বাবা। সংসার তো করা লাগে দুইজনর ইচ্ছা মতো। বাবা রে বা, আমি তো আমার ফুরিরে তার ইচ্ছার বিরুদ্ধে তুমার লগে বিয়া দিছি না রে বা। আমিও তুমার ফুরিরে জোর করিয়া বিয়া করছিলাম না। অইলে তুমার ফুরিয়ে কিতা লাগি আরক বেটার লগে ভাগলো, অখান আমারে কও চাই। ভাগছে কেনে বুঝো না নি বুড়া বেটা? তুমি জোয়ান বেটিরে বিয়া করার দরকার আছিল কিতা? ঠিক কইছস বেটা, সব জিনিসর একটা ম্যাচিং আছে। উচিত আছিল বিয়ার সময় বয়সটারে ম্যাচিং করিয়া বিয়া করতাম। ও বাবাজি, ইতা বাদে মাতবায়, আগে আও তারারে তুকাইয়া বার করি। না, আর তুকাইয়া লাভ নাই। ভুল তারার না, ভুল আমার। আমার উচিত অইছে না অত কম বয়সী ফুড়ি বিয়া করার। তে আর বিয়া করছো কেনে বা মুরব্বি? মাতিস না বেটা, তোর চাচি মরার বাদ থাকি নিজরে বড় একলা একলা লাগছিল। অউ লাগিছে বিয়া করাত, আর করিলাম বিয়া এখান। ও বাবা, ও ফুত, অখন কিতা করতাম? আর কুন্তা করার নাই রে বাবা, তবে একটা জিনিস বুঝলাম, টেকা পয়সা থাকলে সবতা করা যায় না। মানে? মানে অইলো রে বাবা, প্রাকৃতিক সুখ অইলো বড় সুখ, পয়সার সুখ বালা নায় বেটা। ইতা অইলো পয়সার কিনা, ইতায় সুখ অয় না। আমি তো কুন্তাউ বুঝলাম না কটাই চাচা। তুমি বুঝার দরকার নাই রে ফুত, তুমি বুঝার দরকার নাই। যারা বুঝরা তারা বুঝিলাইছইন। হউ দেখো দর্শক শ্রোতা, একটা কথা আছে না নি, আপনারা যে জিনিসটা বুঝছইন, ই জিনিসটা অইলো গিয়া, বিয়া যুদি করা লাগে তে বয়সটারে ম্যাচিং করিয়া বিয়া করা লাগবে, নাইলে কটাইর লাখান বাঁশ খাইবা।